สวดมนต์นะ ข้ามปีกันเนาะ ก็ใช้หนังสือสวดมนต์แปลนะ ที่เฮาเคยสวดประจำวันพระนะ เปิดเริ่มตั้งแต่หน้า 1 เป็นต้นไป กราบพระพร้อมกันนะ สำรวมกายวาจาใจให้เรียบร้อย น้อมจิตมาอยู่กับปัจจุบัน กราบพระพร้อมกัน กราบ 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 ใจเปล่งเสียงดังๆ ว่าพร้อมกัน Arahaṃ sammāsambuddho bhagavā. พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง Buddhaṃ bhagavantaṃ abhivādemi. ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบ Svākkhāto bhagavatā dhammo. พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว Dhammaṃ namassāmi. ข้าพเจ้านมัสการพระธรรม กราบ Supaṭipanno bhagavato sāvakasaṅgho. พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว Saṅghaṃ namāmi. ข้าพเจ้านอบน้อมพระสงฆ์ กราบ Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Handa mayaṃ buddhānussatinayaṃ karoma se. Itipi so bhagavā. เพราะเหตุอย่างนี้อย่างนี้ พระผู้มีพระภาคเจ้านั้น Arahaṃ เป็นผู้ไกลจากกิเลส Sammāsambuddho เป็นผู้ตรัสรู้ได้โดยพระองค์เอง Vijjācaraṇasampanno เป็นผู้ถึงพร้อมด้วยวิชชาและจรณะ Sugato เป็นผู้ไปแล้ Lokavidū เป็นผู้รู้โลกอย่างแจ่มแจ้ง Anuttaro purisadammasārathi เป็นผู้สามารถฝึกบุรุษที่สมควรฝึกได้อย่างไม่มีใครยิ่งกว่า Satthā devamanussānaṃ เป็นครูผู้สอนของเทวดาและมนุษย์ทั้งหลาย Buddho เป็นผู้รู้ผู้ตื่นผู้เบิกบานด้วยธรรม Bhagavāti เป็นผู้มีความจำเริญจำแนกคำสั่งสอนสัตว์ ดังนี้ Kāyena vācāya va cetasā vā ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี Buddhe kukammaṃ pakataṃ mayā yaṃ กรรมหน้าติเตียนอันใดที่ข้าพเจ้ากระทำแล้วในพระพุทธเจ้า Buddho paṭiggaṇhatu accayantaṃ ขอพระพุทธเจ้าจงงดซึ่งโทษล่วงเกินอันนั้น Kālantare saṃvarituṃ va buddhe เพื่อการสำรวมระวังในพระพุทธเจ้าในกาลต่อไป Handa mayaṃ dhammānussatinayaṃ karoma se. Svākkhāto bhagavatā dhammo พระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าได้ตรัสไว้ดีแล้ว Sandiṭṭhiko เป็นสิ่งที่ผู้ศึกษาและปฏิบัติพึงเห็นได้ด้วยตนเอง Akāliko เป็นสิ่งที่ปฏิบัติได้และให้ผลได้ไม่จำกัดกาล Ehipassiko เป็นสิ่งที่ควรกล่าวกับผู้อื่นว่า ท่านจงมาดูเถิด Opanayiko เป็นสิ่งที่ควรน้อมเข้ามาใส่ตัว Paccattaṃ veditabbo viññūhīti เป็นสิ่งที่ผู้รู้รู้ได้เฉพาะตน ดังนี้ Kāyena vācāya va cetasā vā ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี Dhamme kukammaṃ pakataṃ mayā yaṃ กรรมหน้าติเตียนอันใด ข้าพเจ้ากระทำแล้วในพระธรรม Dhammo paṭiggaṇhatu accayantaṃ ขอพระธรรมจงงดซึ่งโทษล่วงเกินอันนั้น Kālantare saṃvarituṃ va dhamme เพื่อการสำรวมระวังในพระธรรมในกาลต่อไป Handa mayaṃ saṅghānussatinayaṃ karoma se. Supaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติดีแล้ว Ujupaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติตรงแล้ว Ñāyapaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติเพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์แล้ว Sāmīcipaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติสมควรแล้ว ย Seyyathīdaṃ ได้แก่บุคคลเหล่านี้คือ Cattāri purisayugāni aṭṭha purisapuggalā คู่แห่งบุรุษสี่คู่ นับเรียงตัวบุรุษได้แปดบุรุษ Eso bhagavato sāvakasaṅgho นั่นแหละสงฆ์สาวกของพระผู้มีพระภาคเจ้า Āhuneyyo เป็นสมควรแก่สักการะที่เขานำมาบูชา Pāhuneyyo เป็นสมควรแก่สักการะที่เขาจัดไว้ต้อนรับ Dakkhiṇeyyo เป็นผู้ควรรับทักขิณาทาน Añjalikaraṇīyo เป็นผู้ที่บุคคลทั่วไปควรทำอัญชลี Anuttaraṃ puññakkhettaṃ lokassāti เป็นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่า ดังนี้ Kāyena vācāyuva cetasā vā ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี Saṅghe kukammaṃ pakataṃ mayā yaṃ กรรมหน้าติเตียนอันใดที่ข้าพเจ้ากระทำแล้วในพระสงฆ์ Saṅgho paṭiggaṇhatu accayantaṃ ขอพระสงฆ์จงงดซึ่งโทษล่วงเกินนั้นๆ Kālantare saṃvarituṃ va saṅghe เพื่อการสำรวมระวังในพระสงฆ์ในกาลต่อไป Handa mayaṃ adinnāpaccavekkhaṇapāṭhaṃ bhaṇāma se. Jarādhammomhi เรามีความแก่เป็นธรรมดา Jaraṃ anatīto ล่วงพ้นความแก่ไปไม่ได้ Byādhidhammomhi เรามีความเจ็บไข้เป็นธรรมดา Byādhiṃ anatīto ล่วงพ้นความเจ็บไข้ไปไม่ได้ Maraṇadhammomhi เรามีความตายเป็นธรรมดา Maraṇaṃ anatīto ล่วงพ้นความตายไปไม่ได้ Sabbehi me piyehi manāpehi nānābhāvo vinābhāvo เราละเว้นเป็นต่างๆ คือต้องพลัดพรากจากของรักของชอบใจทั้งหลายทั้งปวง Kammassakomhi เรามีกรรมเป็นของของตน Kammadāyādo เป็นผู้รับผลของกรรม Kammayoni เป็นผู้มีกรรมเป็นกำเนิด Kammabandhu เป็นผู้มีกรรมเป็นเผ่าพันธุ์ Kammapaṭisaraṇo เป็นผู้มีกรรมเป็นที่พึ่งอาศัย Yaṃ kammaṃ karissāmi เราทำกรรมใดไว้ Kalyāṇaṃ vā pāpakaṃ vā ดีหรือชั่ว Tassa dāyādo bhavissāmi จะเป็นผู้รับผลของกรรมนั้น Evaṃ amhehi abhiṇhaṃ paccavekkhitabbaṃ เราทั้งหลายพึงพิจารณาเนืองๆ อย่างนี้แล Handa mayaṃ sallabaññena buddhamaṅgalagāthāyo bhaṇāma se. Sambuddho dipadaṃ seṭṭho ni majjhime, Koṇḍañño pubbabhāge ca, āgaṇeyye ca kassapo, sārīputto ca dakkhiṇe, haratiye upālī ca. Pacchimepi ca ānando, pāyabbe ca gavampati, moggallāno ca uttare, isānepi ca rāhulo. Ime kho maṅgalā buddhā, sabbe idha patiṭṭhitā. Vanditā te ca amhehi, sakkārehi ca pūjitā, etesaṃ ānubhāvena, sabbasotthī bhavantu no. Iccevamatandanamassaneyyaṃ, namassamāno ratanattayaṃ yaṃ, puññābhisandaṃ vipulaṃ alatthaṃ, tassānubhāvena hatantarāyo. เปิดหน้า 10 Namo น้อมนมัสการ จิตชื่นบานต่อพระภวา ล้ำเลิศในโลกา ทรงพระภาคเป็นอันงาม อรหันตัดกิเลสมุจเฉท ออกจากกาม ไกลจากตัณหาสาม โลกธรรมแปดประการ สัมมาสัมพุทธะ ตรัสเป็นพระโพธิญาณ ล่วงรู้ทุกข์ เหตุเกิดทุกข์เป็นธรรมดา รู้ทางปฏิบัติ พระองค์ตรัสซึ่งทุกขา ดับชาติ ดับชรา พ้นมรณา ถึงนิพพาน อันว่าข้า เจตนานมัสการ พุทโธ ผู้เบิกบาน ผู้ตื่นแล้วพ้นทุกข์ภัย รอบรู้คุณและโทษ สั่งสอนโปรดสัตว์เวไนย เราควรจะเข้าใจ พระคุณท่านล้ำโลกา ข้าไหว้คุณพระธรรม อันน้อมนำเกิดปัญญา ทรงไว้เหนือเกศา ซึ่งความชอบประกอบการ สิ่งใดเป็นความผิด ไม่ขบคิด เป็นกิจพาน หนีร้อนผ่อนรำคาญ หาความเย็นเป็นสุขใจ ชำระกองกิเลส ให้สิ้นเหตุพ้นทุกข์ภัย ตัดบ่วงและห่วงใย คน ด้วยปัญญาเป็นสุขเสมอมา จำเพาะตัว ที่ได้ทำปฏิบัติ จึงเห็นจริง เป็นยอดยิ่ง อุปถัมภ์มีคุณอันเลิศล้ำ ความเย็นแท้ไม่ร้อนใจ ทั้งกายวาจาจิตสุจริต โดยเลื่อมใส ความผิดสิ่งอันใดจะบังเกิดนั้นไม่มี พระ ธรรมมันล้ำเลิศสิ่งประเสริฐ อันวิธีทางเอก ข้ามโล กี พ้นจากชาตินิรภัย ข้าไหว้ คุณพระสงฆ์ผู้ดำรง พระธรรมวินัย พรหมจรรย์ท่านตั้งไว้ตามโอวาทพระศาสดา สี่ คู่แปดพวกนั้นท่านถือมั่น ไตร สิกขาปฏิบัติ ตาม ธรรมาบริสุทธิ์ภัยรี อบรมสั่งสมมาวาสนา ของ ท่านมี เราควร จะยินดี ระลึกถึงนมัสการอริยสาวกสงฆ์หน่อชินวงศ์ พุทธาจารย์ สลัดตัดสงสารตัดห่วงใย ไม่ ยินดี นับเนื่องเป็นเรื่องมาศาสนาพระชินสีห์จนถึงทุกวันนี้ เพราะท่านรับ สั่งสอนมา แสดงแจ้งเหตุผลให้บุคคล มีศรัทธา เห็นจริงด้วยปัญญา มีคุณแท้เป็นแน่ใจ ท่าน นั้นเป็นแบบอย่างชี้แนวทาง ให้เดินไป ทางธรรมทางวินัย ทั้งทางศีล ภา วนา สังโฆ คุณดังนี้ เรา ควรที่ จะบูชาระลึกถึงขึ้นมา ยก มือไหว้ใหม่เสียที ตั้งจิตดำรงตนต่อ พระสงฆ์ให้ จงดี รัตนะทั้งสามนี้ รู้แจ้งชัดอนัตตา Būrapārasmiṃ พระพุทธ guṇaṃ, būrapārasmiṃ พระ dhammetaṃ, būrapārasmiṃ พระ saṅghānaṃ, dukkharogabhayaṃ vivañjaye, สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไรหายไปทันที สัพพะเคราะห์กลางวัน สัพพะเคราะห์กลางคืน สัพพะเคราะห์ข้างคืน สัพพะเคราะห์ ข้างแรม เคราะห์เดือน เคราะห์ปี เคราะห์มีประจำวัน vivañjaye, sabbadhanaṃ sabbalābhaṃ bhavantu me, rakkhantu surakkhantu. Āganerasmiṃ พระพุทธ guṇaṃ, āganerasmiṃ พระ dhammetaṃ, āganerasmiṃ พระ saṅghānaṃ, dukkharogabhayaṃ vivañjaye, สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไรหายไปทันที สัพพะเคราะห์กลาง วัน สัพพะเคราะห์กลาง คืน สัพพะเคราะห์ข้างขึ้น สัพพะเคราะห์ข้างแรม เคราะห์เดือน เคราะห์ปี เคราะห์มีประจำวัน Abhivañcaye sabbadhanaṃ sabbalābhaṃ na bhavantu me. Rakkhantu surakkhantu. ทักษิณ rasmiṃ พระ buddhaguṇaṃ ทักษิณ rasmiṃ พระ dhammetaṃ ทักษิณ rasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ abhivañcaye sabbadukkha sabbasoka สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียด จัญไร หายไปทันที สัพพะเคราะห์กลางวัน สัพพะเคราะห์ กลางคืน สัพพะเคราะห์ข้างขึ้น สัพพะเคราะห์ข้างแรม เคราะห์เดือน เคราะห์ปี เคราะห์มีประจำวัน Abhivañcaye sabbadhanaṃ sabbalābhaṃ na bhavantu me. Rakkhantu surakkhantu. หรดี rasmiṃ พระ buddhaguṇaṃ หรดี rasmiṃ พระ dhammetaṃ หรดี rasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ abhivañcaye sabbadukkha sabbasoka สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียด จัญไรหาย ไปทันที สัพพะเคราะห์กลางวัน สัพพะ เคราะห์กลางคืน สัพพะเคราะห์ข้างขึ้น สัพพะ เคราะห์ข้างแรม เคราะห์เดือน เคราะห์ปี เคราะห์มีประจำ วัน Abhivañcaye sabbadhanaṃ sabbalābhaṃ na bhavantu me. Rakkhantu surakkhantu. Pacchim rasmiṃ พระ buddhaguṇaṃ pacchim rasmiṃ พระ dhammetaṃ pacchim rasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ abhivañcaye sabbadukkha sabbasoka สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียด จัญ ไรหายไปทันที สัพพะเคราะห์กลางวัน สัพพะเคราะห์ กลางคืน สัพพะเคราะห์ข้างขึ้น สัพพะเคราะห์ข้างแรม เคราะห์ เดือน เคราะห์ปี เคราะห์มีประจำวัน Abhivañcaye sabbadhanaṃ sabbalābhaṃ na bhavantu me. Rakkhantu surakkhantu. พายัพ rasmiṃ พระ buddhaguṇaṃ พายัพ rasmiṃ พระ dhammetaṃ พายัพ rasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ abhivañcaye sabbadukkha sabbasoka สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไรหายไปทันที สัพพะเคราะห์กลางวัน สัพพะเคราะห์กลางคืน สัพพะเคราะห์ข้างขึ้น สัพพะเคราะห์ข้างแรม เคราะห์เดือน เคราะห์ ปี เคราะห์มีประจำวัน Abhivañcaye sabbadhanaṃ sabbalābhaṃ na bhavantu me. Taṃ uddharanasmiṃ saṅghānaṃ dukkharogabhayaṃ vivañjaye, sabbadukkhā sabbasokā sabbarogā sabbabhayā สัพพะเคราะห์ เสนียดจัญไรหายไปทันที สัพพะเคราะห์กลางวัน สัพพะเคราะห์ กลางคืน สัพพะเคราะห์ข้างขึ้น สัพพะเคราะห์ข้างแรม เคราะห์เดือน เคราะห์ปี เคราะห์มีประจำวัน vivañjaye, sabbadhanaṃ sabbalābhaṃ bhavantu me, rakkhantu surakkhantu. Isānarasmiṃ พระ buddhaguṇaṃ, isānarasmiṃ พระ dhammetaṃ, isānarasmiṃ พระ saṅghānaṃ, dukkharogabhayaṃ vivañjaye, sabbadukkhā sabbasoka sabbaroga sabbabhayā สัพพะเคราะห์ เสนียดจัญไรหายไปทันที สัพพะเคราะห์กลางวัน สัพพะเคราะห์ กลางคืน สัพพะเคราะห์ข้างขึ้น สัพพะเคราะห์ข้างแรม เคราะห์ เดือน เคราะห์ปี เคราะห์มีประจำวัน vivañjaye, sabbadhanaṃ sabbalābhaṃ bhavantu me, rakkhantu surakkhantu. Ākāsarasmiṃ พระ buddhaguṇaṃ, ākāsarasmiṃ พระ dhammetaṃ, ākāsarasmiṃ พระ saṅghānaṃ, dukkharogabhayaṃ vivañjaye, sabbadukkhā sabbasoka sabbaroga sabbabhayā สัพพะเคราะห์ เสนียดจัญไรหายไปทันที สัพพะเคราะห์ กลางวัน สัพพะเคราะห์กลางคืน สัพพะเคราะห์ข้างขึ้น สัพพะเคราะห์ข้างแรม เคราะห์เดือน เคราะห์ ปี เคราะห์มีประจำวัน vivañjaye, sabbadhanaṃ sabbalābhaṃ bhavantu me, rakkhantu surakkhantu. Paṭhavīrasmiṃ พระ buddhaguṇaṃ, paṭhavīrasmiṃ พระ dhammetaṃ, paṭhavīrasmiṃ พระ saṅghānaṃ, dukkharogabhayaṃ vivañjaye, sabbadukkhā sabbasoka sabbaroga sabbabhayā สัพพะเคราะห์ เสนียด จัญ ไรหายไปทันที สัพพะเคราะห์กลาง วัน สัพพะ เคราะห์กลางคืน สัพพะเคราะห์ข้างขึ้น สัพพะเคราะห์ข้างแรม เคราะห์เดือน เคราะห์ปี เคราะห์มีประจำ วัน vivañjaye, sabbadhanaṃ sabbalābhaṃ bhavantu me, rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาล ทั้งแปด ทิศประสิทธิ จงมาเป็นกำแพงแก้วทั้งเจ็ด ชั้น มาป้องกันห้อมล้อมรอบครอบทั่ว anantā rājasemānākhette samantā satayojanasatasahassāni buddhajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคล จักรวาลทั้งแปดทิ siddhi จงมาเป็นกำแพงแก้ว ทั้งเจ็ด ชั้น มาป้องกันห้อมล้อมรอบครอบทั่ว Anantārājasemānā khette samantā satayojanasatasahassāni dhammajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลทั้งแปดทิศ ประสิท ธิจงมาเป็น กำแพงแก้วทั้งเจ็ดชั้น มาป้องกัน ห้อม ล้อมรอบครอบทั่ว Anantārājasemānā khette samantā satayojanasatasahassāni paccekabuddhajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาล ทั้งแปด ทิศ ประสิท ธิจงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่ว Anantārājasemānā khette samantā satayojanasatasahassāni parikkhette rakkhantu surakkhantu. Dānapāramī sampanno, dāna upapāramī sampanno, dāna paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Sīlapāramī sampanno, sīla upapāramī sampanno, sīla paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Nekkhammapāramī sampanno, nekkhamma upapāramī sampanno, nekkhamma paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Paññāpāramī sampanno, paññā upapāramī sampanno, paññā paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Viriyapāramī sampanno, viriya upapāramī sampanno, viriya paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Khantipāramī sampanno, khanti upapāramī sampanno, khanti pa sampanno itipi so bhagavā. Saccapāramī sampanno, saccaupapāramī sampanno, saccaparamatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Adhiṭṭhānapāramī sampanno, adhiṭṭhānaupapāramī sampanno, adhiṭṭhānaparamatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Mettā pāramī sampanno, mettā upapāramī sampanno, mettā paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Upekkhā pāramī sampanno, upekkhā upapāramī sampanno, upekkhā paramatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Dasapāramī sampanno, dasaupapāramī sampanno, dasaparamatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Namāmihaṃ. ทำวัตรสวดมนต์รอบแรกก็เสร็จไปเตรียมเก้าอี้ก่อนเนาะ เดี๋ยวเราจะสวดรอบสองในบทพาหุงนะ ก็พุ้นนะ ประมาณ 5 ทุ่ม 45 นาทีนะ ช่วงนี้ก็ให้พักเบรกก่อนนะ พักเบรก มีข้าวต้มบริการเนอะ กินข้าวต้ม กาแฟ กาแฟก็มีนะ ถ้าใครคิดว่าจะมานอนนะ จนถึงแม่เจ้าวันที่ 1 นะ มาตักบาตรแหมรอบก็ได้นะ แล้วก็เดี๋ยวก่อนจะลุกไปนี่ เดี๋ยวแจกบัตรสมนาคุณก่อนนะ บัตรสมนาคุณนี่ก็รักษาไว้นะ ตราบใดยังบ่เสร็จกิจกรรม รักษาไว้ก่อนนะ เดี๋ยวจะมีการจับรางวัล อาจจะเป็นการจับหลังจากที่เฮาเบรกแล้วเนาะ มันคิดว่ามีเวลาอยู่ เบรกประมาณเกิ่งชั่วโมงก็น่าจะนี่ละ เดี๋ยว 5 ทุ่มเกิ่งเฮามารวมกันที่นี่ แล้วก็เดี๋ยวจะจับรางวัลนะ จับรางวัล แล้วก็ 5 ทุ่ม 45 ก็สวดนะ บทพาหุงกันเนาะ แล้วก็พอสวดนะ ข้ามปีนะ เรียบร้อยนะ เรียบร้อยแล้วก็เฮาจะได้นั่งสมาธิสักครู่นะ เสร็จแล้วก็ตักบาตรนะ ใผตี้เตรียมครัวจะใส่บาตรก็ใส่บาตร แล้วก็เสร็จเรียบร้อยก็ ນະ ໃຜທີ່ມີພະປະທີບ ນະ ພະປະທີບຍັນ ນະ ບາລະມີພະເຈົ້າເສດຖີ ໄວ້ຈຸດ ນະ ຕ້ອນຮັບປີໃໝ່ ກໍດຽວເຕີມນ້ຳມັນ ນະ ເຕີມນ້ຳມັນຂ້າງນອກ ກໍເອົາໄປຈຸດທີ່ ນະ ປູຊາໜ້າພະເຈົ້າເສດຖີ ນະ ຂ້າງບົນ ນະ ກໍຍັງມີຢູ່ ນະ ໃຜທີ່ຕ້ອງການຈະ ນະ ປູຊາ ນະ ພະປະທີບນ້ຳມັນ ນະ ຈຸດຕາມປູຊາເນື່ອງໂອກາດປີໃໝ່ເນາະ ນະ ດວງລະ 59 ບາດ. ຮັກສາໄວ້ເນີ ຖ້າເປັນເລກກູນີ້ກໍໄປລຸ້ນ ຮະ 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 ໄວ້ກ່ອນ ໃຈນີ້ກະ ຂອງເພິ່ນນີ້ກະ ເພິ່ນວ່າອັນໃດ ໄຫນ ເອົາດີໆນະ ເລກ 6 ເລກ 9 ນະ ແມ່ນນະ ເພາະວ່າອັນມັນຈະສູງໜ້ອຍນະ ຈະມີພື້ນທີ່ຕັ້ງລຸ່ມນະ ອັນນີ້ຄືເລກ 6 ນະ. ຄົບໝົດແລ້ວຍັງ? ໃຜຍັງບໍ່ໄດ້ເທື່ອຍົກມືເນີ ໃຜບໍ່ໄດ້ບັດເທື່ອ. ໃຜມາວັນນີ້ໄດ້ລຸ້ນໝົດນະ ໄດ້ລຸ້ນ. ອັນນີ້ເຮົາບໍ່ໄດ້ຕິດເລກໄວ້ ດຽວເຮົາກໍຈະຫຍິບອອກມາວ່າ ອັນລາງວັນນີ້ ໃຜຈະເປັນຜູ້ໂຊກດີ. ເຈ້ອີນນີ້ມັນບໍ່ງົງນີ້ເນາະ ຕັງນອກກໍມີນະ. ຕັງໃນແລ້ວກໍຄົບໝົດແລ້ວເນາະ ໄດ້ບັດສົມມນາຄຸນໝົດແລ້ວກໍ ອັນກໍເຈີນເດີ ຕາມອັດທະຍາໄສ ໄປຮັບເຂົ້າຕົ້ມຕັງນອກ ຈະເອົາມາກິນຕັງໃນນີ້ກໍໄດ້ ເພາະວ່າໂຕະຫັ້ນມັນຈັດໄວ້ເທົ່າໃດກໍ ກີ່ທີ່ນັ່ງຕັງນອກ 20 ແຫຼະ ປະມານ 20. ຖ້າບໍ່ສ່ຽງ ນັ່ງບໍ່ສ່ຽງກໍໂຕະຕັງຫຼັງພຸ້ນກໍມີ ຫຼືຈະມານັ່ງກິນທີ່ປະຈຳທີ່ນັ່ງຕົວເອງກໍໄດ້ນະ. ເຈີນເດີ ຕາມອັດທະຍາໄສ ກິນໂອວັນຕິນກໍໄດ້ ກາແຟກໍໄດ້ນະ. ເຂົ້າຕົ້ມເປີດເລີນະ ໜຶ່ງໝໍ້ນະ ກໍມີສັດທາເຈົ້າພາບ ໂຍມຄຸນສຸນທອນ ວານິດມົງຄົນນະ ຮ່ວມມາ 1,000 ບາດ ແລ້ວກໍໂຍມ ທີລະວັດເນາະ ກໍຮ່ວມມາແຫມ 500 ເທົ່າໃດກໍ ທີ່ເພິ່ນສົ່ງຂໍ້ຄວາມ 569 ບາດນະ ຮ່ວມບຸນໃນກິດຈະກຳນະ ສົ່ງທ້າຍປີເກົ່າ ຕ້ອນຮັບປີໃໝ່. ແລ້ວກໍໂຍມຊັດສຸດາກໍຮ່ວມບຸນມາແຫມ 1,000 ບາດນະ. ວັນນີ້ກໍຕ້ອງຫ່ວງນະ ຄົນບຸນມາສວດມົນມາທຳວັດນີ້ ມີແຕ່ຄົນອະນຸໂມທະນານະ ເພິ່ນຕຶງໃຄ່ສະໜັບສະໜູນ. ນ້ຳດື່ມກໍເໝືອນກັນນະ ນ້ຳດື່ມນີ້ກໍຣີສອດທີ່ລຳປາງ ເພິ່ນກໍນະ ຮ່ວມບຸນມາດ້ວຍນະ.